అనేకమైన సంగతులను సమాజానికి చూపించే వారికి వాటిపైన అవగాహన కల్పించాలి అన్న ఉద్దేశంతో టీవీ అనేది అందుబాటులోకి వచ్చేసింది. ఆ టీవీ తర్వాత వచ్చినటువంటి మీడియాగా మనం ఒక కంప్యూటర్ని మనం చూస్తుంటాం. కంప్యూటర్ తర్వాత ఒక ట్యాబ్ అనేది అందుబాటులోకి వచ్చింది. ట్యాబ్ తర్వాత ఒక ల్యాప్టాప్ అందుబాటులోకి వచ్చేసింది. ల్యాప్టాప్ తర్వాత ఇప్పుడు అందరి చేతుల్లోకి వచ్చిందే స్మార్ట్ ఫోన్. అది ఇక్కడ విచారకరమైన విషయం ఏంటంటే అవి మనకు ఉపయోగపడాలి, అవి మన కంట్రోల్లో ఉండాలి. విచిత్రం ఏంటంటే మనిషి వాటి కంట్రోల్లోనికి వెళ్ళాడు, అందుకే ఇక్కడ ప్రమాదం అనేది జరుగుతుంది. కంప్లీట్గా మనిషి వాటి అండర్లోనికి వెళ్ళిపోయాడు. ఈరోజు అది లేకపోతే ఈరోజు మనిషి తనే లేడు, జీవితమే లేదు అన్నంతగా ఈరోజు మనిషి వాటికి బానిసగా మారాడంటే అవును, మనుషులందరూ వాటికి బానిసలుగా మారారు. రోజు దేనితో ఎక్కువ సమయాన్ని నువ్వు గడుపుతున్నావు అని అంటే ఎవరిని నిజంగా మీరు ఆలోచించండి. ఒక మనిషి మరో మనిషితో గడిపే సమయం కంటే ఒక మనిషి స్మార్ట్ ఫోన్తో గడిపే సమయం ఎక్కువైపోయింది అని అంటే ఇప్పుడు మనిషి దేనికి బానిసైపోయాడు అని అంటే స్మార్ట్ ఫోన్కు కాదా? ఈవెన్ క్రైస్తవులు కూడానా? క్రైస్తవులు కూడా ఇందులో అతీతమేమీ కాదు. ఎందుకంటే క్రైస్తవులు అంటే వీళ్ళు కూడా సమాజంలో ఉన్నారు. ఎందుకంటే ఏం తేడా ఏమీ లేదు పెద్దగా. ఏదో బాప్తిస్మం తీసుకున్నారు, బైబిల్ పట్టుకున్నారు, గుడికి వెళ్తున్నారు. అంతకు మించి ఏ విషయంలో మనం ప్రత్యేకంగా ఉన్నామో ఒక్కసారి మీరు ఆలోచించాలి. బైబిల్ చెబుతున్నది ఏంటి, నువ్వు మాట్లాడుతున్నది ఏంటి? సమయమును పోనివ్వక అన్నాడు. ఈరోజు ఈ మీడియా ఒకటి చేతిలోకి వచ్చేసిన తర్వాత ఎంత సమయాన్ని పాడు చేసుకుంటున్నారో ఒక్కసారి మీరు ఆలోచించండి. ఏమండి 24 hours 24 గంటలు ఇవన్నీ వచ్చాకనే కదా భర్త ఇంటికి ఎప్పుడు వస్తాడో తెలియదు. పిల్లల వాళ్ళని కూడా ఏమీ అనే పరిస్థితి లేదు. ఎందుకంటే వాళ్ళకు కూడా ఒక్కొక్కరికి ఒక్కొక్క రూమ్, వాళ్ళకు కూడా ఒక్కొక్కరికి ఒక్కొక్క ఫోన్. ప్రపంచంలో అన్నిటికంటే విలువైనది, అన్నిటికంటే గొప్పది ఏదైనా ఉందంటే అది దేవుడు నీకిచ్చిన సమయం. ఏం చేస్తున్నారు చెప్పండి? షాటింగ్ చేస్తున్నారా? ఏం చేస్తున్నారు? లైకుల కోసం చూస్తున్నారా? ఏం చేస్తున్నారు? కామెంట్స్ కోసమా? ఎవరు ఫోటో తీస్తారు, ఏమంటే వెంటనే అప్లోడ్ చేస్తారు. అప్లోడ్ చేసిన కానీ మళ్ళీ ఎదురు చూడటం. ఏంటి ఎదురు చూపులు? ఏమంటే ఎవడు లైక్ చేశాడు, ఎవడు డిస్లైక్ చేశాడు, ఎవడు కామెంట్ చేశాడు, ఏమైనా కామెంట్ చేశాడు, ఏమంటే ఈ రకమే కదా. ఈరోజు చూడండి, బ్యాంక్ అకౌంట్ లేనోడు కూడా ఫేస్బుక్ అకౌంట్ ఉంటుంది. పిల్లలకండి, చదువుకునే పిల్లలకు ఫేస్బుక్ అకౌంట్ ఉంటే వాడు చాలా గొప్పోడాడు. మళ్ళా వాడికి అనేక మంది ఫ్రెండ్స్ ఫాలోవర్స్ ఉంటే అబ్బో ఇంకా గొప్పోడాడు. ఇది ఏంటి ఇలా అయిపోయింది? ఏంటి ఈ మీడియా ఆఖరికి పిల్లలను కూడా విడిచిపెట్టలేదంటే పిల్లలను కూడా విడిచిపెట్టలేదు. చదువుకునే పిల్లలను కూడా, యవనస్తులు విడిచిపెట్టలేదంటే యవనస్తులు అస్సలు విడిచిపెట్టలేదు. అర్ధరాత్రి వరకు చాటింగ్లు అండి పిల్లలు. మీరు ఏమనుకుంటున్నారు? అర్ధరాత్రి వరకు మీ పిల్లలు మీ కళ్ళ ముందు కనబడేంత అమాయకులు కానే కాదు. మళ్ళా చెప్తున్నాను, మీ పిల్లలు మీ కళ్ళ ముందు కనబడుతున్నంత అమాయకులు ముమ్మాటికి కాదు. ఏమంటే మా పిల్లల్ని మీరు అనుమానించాలా? ముమ్మాటికి మీరు అనుమానించండి, అనుమానంతోనే చూడండి. అందులో ఏ మాత్రం మినహాయింపు లేదు. లేదని నా పిల్లలు అట్లా కాదు ఇట్లా కాదని మీరు అనుకుంటారు. ఒకరోజు మీకు అర్థమవుతుంది. ఆ రోజు మీరు ఏం చేసినా ఉపయోగం ఉండదు. చేయి దాటిపోయింది, విషమించిపోయింది, వాడు పిచ్చివాడైపోయాడు, ఆరోగ్యం పాడైపోయింది, దెబ్బతినిపోయాడు, ఎన్నో విధాలుగా నష్టపోతాడు. ఆఖరికి అవసరమైతే నీ చేయి దాటిపోతాడు. పౌలంతటి భక్తుడు ఏమన్నాడో మీకు తెలుసు కదా, మేలైనది చేయవలననే కోరిక నాకు కలుగుచున్నది, కానీ ఇది చెయ్యనివ్వటం లేదు. ఏంటి? శరీరం. మంచి చెయ్యాలనుకుంటున్నాను కానీ శరీరం చేయనివ్వటం లేదు. ఈ శరీరం అలాంటిది. అందులో యవనము అని అంటే యవనంలో ఏది కూడానండి కంట్రోల్లో ఉండదు. బాగా చెప్తున్నాను, యవనంలో ఉన్నటువంటి పిల్లల విషయంలో మీరు ఇంకా చాలా కేర్గా ఉండాలి. కారణం ఏంటంటే యవనంలో ఉన్నవాడు దేన్ని కంట్రోల్ చేసుకోలేడు. అందుకే కోపం ఎలా ఉంటుంది చెప్పండి? యవనస్తులైన పిల్లల కోపం ఎలా ఉంటుంది? చాలా త్వరగా వచ్చేస్తుంది కోపం. ఎందుకు వాడు అంత కోపడుతున్నాడు? కంట్రోల్ చేసుకోలేడు వాడు. కేవలం కోపం ఒక్కటే కాదండి, దేనిని కూడా వాడు అదుపు చేసుకోలేడు, దేనిని కూడా వాడు కంట్రోల్ చేసుకోలేడు. అటువంటి కంట్రోల్ తప్పే, కంట్రోల్లో లేని ఆ వయసులో మీరు
ఫోన్లు, స్మార్ట్ ఫోన్లు వాళ్ళకి ఇచ్చి చాటంత ఫోన్లు వాడి చేతిలో పెట్టి వాడిని వదిలేసి మీరు వెళ్ళిపోతే వాడు ఏం చేస్తాడు, ఏం చూస్తాడు? ఒకప్పుడు స్నేహితులతో తిరిగితే పాడైపోతాడు రా అనేవాళ్ళు. నో, ఇప్పుడు స్నేహితులతో అవసరం లేదు. వాడు ఒంటరిగా ఉండాలనుకుంటాడు. ఎందుకు ఒంటరిగా ఉండాలనుకుంటాడు? ప్రపంచం అంతా వాడి చేతిలో ఉంది. ఇప్పుడు ప్రపంచం అంతా వాడి చేతిలో ఉన్న తర్వాత ఇక ఫ్రెండ్స్తో పని ఏంటి? ఇంటి పక్కకి వెళ్ళాల్సిన పని లేదు. అప్పుడు ఏమండి, ఒకప్పుడు మన పిల్లలు ఇంటి పక్కకి వెళ్ళిపోతే, అమ్మో వాళ్ళ ఇంట్లోకి వెళ్ళిపోతే ఏమి నేర్చుకుంటారో, ఏమి వింటారో, ఎక్కడ పాడైపోతారో, చెడిపోతారో, ఏమండి ఎవరింటికైనా పంపించాలంటే కూడా భయపడే వాళ్ళం. ఇప్పుడు నువ్వు ఎవరింటికి పంపించవలసిన అవసరం లేదు. నీ ఇంట్లోనే ఉన్నా వాడి చేతిలోనే ఉంది. ఇది ఎలాంటిదో తెలుసా? తుపాకీ కంటే, ఒక అణుబాంబు కంటే భయంకరమైనటువంటి వెపన్ ఏదైనా ఉందంటే అది మీ చేతిలో ఉన్న స్మార్ట్ ఫోనేనండి. నీ గురించినటువంటి ఏదో ఒక సమాచారం నీ కుటుంబానికి సంబంధించో, నీకు సంబంధించో, నీ కూతురుకు సంబంధించో ఏదో ఒకటి అది వాడి చేతిలో పడిందా క్షణాల్లో ప్రపంచవ్యాప్తం అయిపోద్ది. అది వెళ్ళిందా ఒక్కసారి ఇక మళ్ళా దాన్ని వెనకకు తెచ్చుకోలేదు. ఎంత ప్రమాదకరమైంది అనుకుంటున్నారు మీరు? వాడొద్దు అనేది కాదు, ఎందుకు వాడుతున్నా? నువ్వు చేసే పని ఏంటి? నీ పనికి సంబంధించిన విషయాల గురించి నువ్వు అందులో సెర్చ్ చేస్తున్నావా, వెతుకుతున్నావా? ఏమండి, ఒక విద్యార్థి అయితే విద్యార్థిగా నువ్వు నేర్చుకునేటువంటి దశలో ఉన్నావు. ఒక విద్యార్థిగా నీ నీకు అవసరమైన సంగతులు మాత్రమే నువ్వు వెతుకుతున్నావు. అందులో నో, అనవసరమైన విషయాలు కూడా నువ్వు వెతుకుతున్నావు అని అంటే అది అక్కడ ట్రాక్ తప్పావు. అక్కడ నువ్వు బానిస అయిపోయావు. ఏం వెతుకుతున్నావు? అందులో ఏం చూస్తున్నావు? సినిమాలా, సీరియల్లా? ఇవి ఎంతవరకు అయ్యా నీకు ఉపయోగపడవు? ఎవరి సినిమాలు జీవితాలు మార్చగలవా? సీరియల్ జీవితాన్ని మార్చగలవా? అవి ఎంతవరకు అవి కుటుంబాలకు ఉపయోగపడగలవు అంటే అసలు ఎక్కడున్నాయండి ఈరోజు కుటుంబాలు నిలబెట్టగలిగే, కుటుంబాలకు ఉపయోగపడే సినిమాల, సీరియల్ల పోడ ఎక్కడున్నాయి అవన్నీ? కొరింథీయులకు రాసిన మొదటి పత్రిక 2వ అధ్యాయం 15వ వచనంలో ఆత్మ సంబంధి అయిన వాడు అన్నిటినీ వివేచించును. జాగ్రత్తగా వినండి. ఆత్మ సంబంధి అయిన వాడు అన్నిటినీ కూడా వివేచిస్తాడు. ఏది పడితే అది నొక్కుతున్నావా? ఏది పడితే అది వెతుకుతున్నావా? దేన్ని పడితే దాన్ని చూస్తున్నావా? అన్ని వింటున్నావా? ఏమైపోతావో తెలుసా? నీ మనసు చెడిపోద్ది. నీ మనసు చెడిపోతే ఆ తర్వాత నువ్వు మరొకరు చెడిపేస్తావు. వాడేం చేస్తాడు? మరొకరు చెడిపేస్తాడు. ఇలా నీ కుటుంబం అంతా కూడా నిన్ను బట్టి, నువ్వు చేసిన దానిని బట్టి నీ కుటుంబం చెడిపోవటం లేదు. నీ మీద చూపించిన ఆ ఇంపాక్ట్, ఆ ప్రభావం ఆఖరికి అది నీ కుటుంబం మీద కూడా చూపిస్తుంది. అందుకే నువ్వు చాలా జాగ్రత్తగా వివేచించాలి. ఏమన్నాడు? ఆత్మ సంబంధి అయిన వాడు అన్నిటినీ కూడా వివేచిస్తాడు. అంటే వివేచించటం అని అంటే ఆలోచించటం. వివేచించి అడుగు ముందుకు వేయాలి తప్ప అనాలోచనగా, ఆలోచన లేక అవివేకముతో నువ్వు లోపలికి వెళ్ళావా మళ్ళా రాలేవు. నువ్వు పాడైపోయావా అనేకులు పాడు చేయటానికి తప్ప మరలా నువ్వు బాగుపడవు, బాగు చేసే అవకాశం నీకు ఉండదు అన్నాడు. క్రైస్తవుడా, నువ్వు ఎక్కడి నుంచి వచ్చావు తెలుసా? అక్కడి నుంచి వచ్చావు. ఎక్కడి నుంచి? ఈ భయంకరమైన అంధకారంలో నుంచి, ఈ భయంకరమైన చీకటి ప్రపంచాన్ని చీల్చుకొని యేసుక్రీస్తు అని వెలుగు దగ్గరకు వచ్చావు. వెలుగు దగ్గరకు వచ్చిన నువ్వు మరలా ఎట్టి పరిస్థితుల్లో కూడా మరలా చీకటి సంబంధమైన కార్యక్రమాల జోలికి నువ్వు వెళ్ళకు.